เฮาอยู่ใก้เจดีย์กาเดียว ไม้เก๊นกา นั่งร้านกา จะตกเข้าใส่ อนุโมทนาเน่อ สาธุ ขยับขยาย จาวบ้านเฮาจ้วยกั๋นเลย เฮาเป๋นผู้แสดง จะไปเป๋นผู้ชมนะ เฮาเป๋นผู้แสดงจ้วยกั๋น เอาบุญต๋อนนี้ ใผอยู่บริเวณวัด เอาสลาด เอายูมากวาดมาเจ็ด เสร็จแล้วก็มาจัดตังในปะลำ พรมนี่ เฮาบ่ร้อนเตื้อ เฮาจะร้อนพิธีบึดแล้วก่อน จั่งฟ้อนเน่อ ไปเกียมตั๋ว อาบน้ำอาบหยังบึดมาค่ำ ก็จะได้มาฟ้อนแถมรอบนะ มาค่ำบึดเน่อ ต๋อนนี้จ้วยกั๋นศรัทธา มาจ้วยกั๋นตังเก้าอี้ ตังปะลำผาม ตี้มุงคานี่ก่อน เอาตังเพก่อนเน่อ เอา นิมนต์ครับ ตุ๊ลุงครับ นิมนต์ตังปุ้น ตุ๊ลุงไปปุ้นแล้ว ก็สำหรับบรรดาคณะศรัทธาสาธุชนทุกท่าน งานยิ่งใหญ่อันสำคัญ และก็เป๋นงานประวัติศาสตร์ของบ้านป่าจั่นของเฮา ก็สำเร็จลุล่วงไปขั้นต๋อนนึ่ง บ่าเดี่ยวนี้แหมบึดเฮาก็จะได้มีก๋านอบรมสมโภช เพิ่มบุญญาปารมี หื้อกับพระธาตุเจ้าของเฮา หื้อมีความศักดิ์สิทธิ์มากยิ่งขึ้นเนาะ เพราะฉะนั้นบรรดาป้อแม่ปี้น้องคณะศรัทธา ต่างบ้านต่างจอง ต่างจังหวัด ถ้าบ่ปิ๊กเตื้อก็รอเน่อ รออยู่ตวยกั๋นนี่เนาะ เอา ถ้าขึ้นต้นไม้ก็ขอหื้อมันสุดป๋ายนะ พอเฮาทำพิธีนี่เสร็จก็บ่เกินเตี้ยงคืนก้าเนาะ ก็คงจะเสร็จแล้วนะ เพราะว่าต๋อนตี้เฮาทำพิธี มันจะเป๋นก๋านพิธีตี้ใหญ่พอสมควรนะ เพราะว่าพระสงฆ์องค์ข้าเจ้าตลอดเถิงพระเถรานุเถระ อ๋อ น้ำอ้อย เอาไปไว้หลายปุ้นเลย เก็บไว้ อันนี้จะกวนข้าวทิพย์แถมบึดเนาะ เอามาหอม เก็บไว้กำเน่อ เก็บไว้ดีๆ จิรพันธ์ โมป้อ แม่จิรพันธ์ โมป้อเน่อ มาฮับของฝาก แล้วป้อเย็นตวยนะ จากป้อตุน ป้อดุลดอยแดนนะ จากป้อดุลดอยแดนเน่อ แม่จิรพันธ์ โมป้อนะ อยู่ตี้ไหนได้ยินเสียงนี้แล้ว มาตี้ก๋องอำนวยก๋านเน่อ อ๋อ แม่นางดวงสุวรรณ อยู่ตี้ไหน มาปะตี้ก๋องอำนวยก๋านกำ มีคนเปิ้นฝากของไว้หื้อเนาะ แม่นางดวงสุวรรณนะ ได้ยินเสียงนี้แล้ว มาตี้ก๋องอำนวยก๋านเน่อ แล้วก็แม่จิรพันธ์ โมป้อนะ ถ้ายังบ่ปิ๊กเตื้อก็ขอเจิญมาตี้ก๋องอำนวยก๋านเน่อ เพราะมีคนเปิ้นฝากขนมไว้หื้อนะ จากป้อ อะหยัง เปิ้นฝากไว้ตี้นี่เนาะ เพราะฉะนั้นก็ ถ้าบ่ปิ๊กเตื้อก็มาเอาของฝากเหียเน่อ แม่จิรพันธ์ โมป้อนะ ก็สำหรับคณะศรัทธาสาธุชนทุกท่าน ในนามของพระสงฆ์องค์ข้าเจ้าวัดดอนจั่นตี้นี่ก็ขอขอบคุณอนุโมทนาสาธุกับสาธุชนตังหลายเนาะ ตี้ได้มาร่วมก๋านร่วมงานกั๋นในวันนี้ แม้นว่าแดดจะฮ้อนสักปานใด แต่ละคนก็เหื่อใคย้อย เหื่อไหลใคย้อยเนาะ โอ้ ทำหื้อ เพราะว่าวันนี้อากาศมันก็ปลอดโปร่งดี มันฮ้อนพอสมควรนะ ดีหน้อย ตะวันบ่ปอแก่กล้าเต้าใด ระยะก๋านฮ้อนมันบ่เมินเนาะ กำเดียวแต่อั้นน่ะนะ ต๋อนช่วงตี้เฮาแห่ยังเข้ามาบ่อั้นบ่ดายเนาะ ก็ต้องขอขอบคุณกับบรรดาคณะศรัทธาสาธุชนทุกท่าน ทุกหมู่ทุกเหล่าเน่อ ตี้ได้เสียสละเวลาอันมีค่าของท่าน ได้เข้ามาสู่วัดวาอารามตี้นี่ ในกิจกรรมตามพระพุทธศาสนา นั่นก็คือก๋านบรรจุ ก๋านประดิษฐานเนาะ งานประดิษฐานพระฉัตร ยอดฉัตร ณ วัด ณ พระธาตุเจ้าเจดีย์ชเวดากองจ๋ำลองนะ ณ ตี้วัดดอนจั่นตี้นี่ ท่านใดตี้ปิ๊กบ้านปิ๊กจองก็ขอหื้อเดินทางโดยสวัสดิภาพเน่อ ใผตี้บ่ปิ๊กเตื้อก็อยู่ถ้ากั๋นก่อนเนาะ แถมบึดเฮาจะมีพิธีมงคลแถมกำนึ่งนะ จะมีก๋านเตสน์ธรรมหลายผูกอยู่นะ จะมีก๋านเตสน์ธรรมปฐมเตสนา นั่นก็คือธรรมจักรกัปปวัตตนสูตรเนาะ ธรรมพุทธาภิเษกนะ ธรรมอะหยังหลายอย่างเนาะ ปฐมสมโพธินั่น แล้วก็ธรรม มันมีสี่ผูกเนาะ เพราะฉะนั้นก็บรรดาคณะศรัทธาญาติ ก็ขอหื้อคณะศรัทธาญาติโยมตังหลายจะไปฟั่งปิ๊กฟั่งปอกกั๋นเต๊อะเน่อ ต๋อนนี้โรงทานเฮาก็มีอยู่นะ จะเป๋นก๋วยเตี๋ยวก็มีอยู่เนาะ ตังนอกเน่อ ก๋วยเตี๋ยวนะ มีอยู่เน่อ สำหรับข้าวป๋าอาหาร ก็ตังแม่บ้านก็ยังเตรียมไว้อยู่ เปื้อแขกบ้านแขกเมืองตี้เปิ้นบ่ได้ปิ๊กบ้านปิ๊กจองเนาะ ก็จะได้กิ๋นข้าวน้ำจ้ำข้าวแลงตวยกั๋นแถมกำก่อนโดนะ เพราะฉะนั้นก็จะไปฟั่งปิ๊กกั๋นเตื้อ ถ้าบ้าน บางทีแต่ละบ้านเนาะ ตี้เปิ้นลุกเจียงใหม่มาก็ดี ลุกลำปางมาก็ดี เปิ้นใค่ไปแอ่วตี้อื่นนะ เปิ้นก็ไป เปิ้นก็ปิ๊กไปเจ๊าหน่อยเนาะ เพราะฉะนั้นบางผู้บางต้านก็จะแวะไปแอ่ววัดเวียงก๋าหลงนะ จะแวะไปแอ่ววัดพระธาตุแม่เจดีย์นะ ก็มีหลายผู้หลายต้านเนาะ หลายคณะตี้จะมี ตี้มีความโครงก๋านมาเตื้อนึ่ง คือมันได้หลายๆ วัดหลายๆ วาเนาะ ก็เพราะฉะนั้นก็ในโอกาสนี้ ตังวัดตังวาของเฮาต๋อนนี้ก็ก่ำลังถ่ายทอดอยู่นะ พิธีกรรมตางศาสนาในด้านเกี่ยวกับยกฉัตรขึ้นประดิษฐานบนยอดพระเจดีย์ก็สำเร็จลุล่วงไปแล้ว โดยพระสงฆ์องค์ข้าเจ้าตี้ได้มาเป๋นปฏิฆาหกในวันนี้ก็มีอยู่ 59 ต๋นนะ งวดหน้าเนอะ ว่าเล่นบ่ดายนะ เดี๋ยวจะว่าหื้อหวยหื้อเหมาะ 59 ต๋นเนอะ โอ้โห มามากพวงหลวงหลาย พระสงฆ์องค์ข้าเจ้าต๋ำบลเวียงก๋าหลงเนาะ พระผู้หลักผู้ใหญ่ พระเถรา พระมหาเถรานุเถระตังหลาย ก็มากั๋นในวันนี้เนาะ จากเจียงใหม่ก็มี จากเวียงป่าเป้าก็มีนะ จากต๋ำบลเวียงก๋าหลงทุกวัดทุกวา มากั๋นนะ เปื้อมาเป๋นปฏิฆาหกในก๋านเสริมสร้าง มาจ้วยกั๋นเสริมบารมีของพระธาตุเจ้าของเฮานะ หล่อหลอมจิตใจ๋พระสงฆ์องค์ข้าเจ้า 59 ต๋นเนาะ เป๋นน้ำนึ่งใจ๋เดียวกั๋น บรรจุเข้าตี้พระธาตุเจ้าเนาะ จ๋นสำเร็จลุล่วงไปโดยดีแล้ว ต่อไปนี้ผ่อไปตางใดก็สวยสดงดงาม ผ่อขึ้นตังบนก็ โอ้ ทองเหลืองอร่ามเนาะ มันตัดกับสีขาวพอดีนะ เพราะฉะนั้นก็ผ่อก็สวยสดงดงามดีเนาะ คณะศรัทธาสาธุชนทุกท่านเนาะ เมื่อคืนนี้เฮาก็จะมีก๋านมีงานแถมกำนึ่ง สำหรับป้อบ้านแม่บ้านจ้วยกั๋นกำเน่อ แวดพระธาตุเนาะ แล้วก็ตี้คณะสงฆ์แถมบึดจะมีอยู่เน่อ แถมบึดจะมีคณะสงฆ์มาแถมคณะนึ่ง เปื้อจะมาสวดเบิกก็มี สวดทำพุทธาภิเษกเนาะ แถมบึดนี้จะมีก๋านพุทธาภิเษกกั๋นนะ อันนี้ก็ครอบครัวของนายสมพิษ ตาจุงปา บ้านดงเจริญ ร่วมบริจาคมานึ่งซองนะ ร่วมบริจาคมานึ่งซอง เต้าใดบ่ฮู้เนาะ ป้อหนานสุข ป้อหนานสุขอยู่ตี้ไหน แม่บ้านมาบอกนี่ว่าแขกไปตี้บ้านว่า ไปหาแขกกำเน่อ ไปต้อนฮับแขก ญาติปี้น้องมาจากตางใดบ่ฮู้เนาะ เปิ้นไปหา เปิ้นมาหาเนาะ ยุ่งอยู่ตี้ไหนก็ปิ๊กไปก่อนนะ ปิ๊กไปบ้านไปหาแขกเหียกำ ไปปะไปปบเปิ้นเหียกำเนาะ เตื้อเปิ้นจะปิ๊กบ้านปิ๊กจองบ่ฮู้ เปิ้นใค่หัน เปิ้นใค่อู้ใค่จ๋าหยังกั๋นเนาะ ไปปะกั๋นเหียกำเน่อ ก็ป้อบ้านแม่บ้านจ้วยกั๋นผ่อจ้วยกั๋นกอยเน่อ ในเต็นท์ปะลำผามเปียงต่างๆ หรือว่าขยะอะหยังต่างๆ ตี้มันอยู่จุดเด่นนะ ก็จ้วยกั๋นผ่อจ้วยกั๋นกอยกำ จัดเก้าอี้จัดโต๊ะม้านั่งหยังหื้อมันเรียบร้อยแถมกำนึ่งเนาะ เฮาเยียะหยังถ้ามันเรียบร้อยแล้วมันก็ โอ้ ผ่อไปตางใดก็สวยสดงดงามอยู่นะ ก็ถ้าหากว่าเฮาบ่เรียบร้อยในต๋อนนี้เนาะ ต่อไปมันก็จะยุ่งไปเรื่อยๆ อะนะ เพราะฉะนั้นก็ขอแฮงกั๋นแถมกำเนาะ อดเอา ไหนๆ เฮาก็ได้ของดีไว้ในบ้านในจองเฮาแล้วนะ ได้ของดี ได้ของศักดิ์สิทธิ์ ได้สิ่งศักดิ์สิทธิ์ไว้ในบ้านในจองของเฮา เฮาเสียเพียงเต้าอี้เนาะ กับค่าตี้เฮาได้นี่มันมากมายมหาศาลนะ ถ้าหากว่าเฮามากึ๊ดคนเดียวนี่ โอ้ หมู่บ้านเฮาบ้านเดียวนี่ กว่าจะเสร็จนี่บ่ฮู้เมื่อใด เอ้า ป้อหลวง มาเมื่อใด มาเจ๊าละก่า อ๋อ นี่ป้อหลวง ป้อหลวงธนโชค จำปาวัน ผู้ใหญ่บ้านหมู่ตี้ 1 สันมะเข็ด ร่วมบริจาคมานึ่งซอง ขออนุโมทนาสาธุเน่อป้อหลวงเน่อ ก็สำหรับคณะศรัทธาสาธุชนทุกท่านนะ ญาติโยมตังหลายเนาะ บ้านใก้บ้านกิ๋นก็จะไปฟั่งปิ๊กกั๋นเตื้อเน่อ ต๋อนนี้โรงทานเฮายังมีอยู่นะ กิ๋นกั๋นวันค่ำคืนฮุ่งอะ แผวเมื่อคืนปู้นเนาะ เนาะ โรงทานของเฮา จะเป๋นก๋วยเตี๋ยวก็มีนะ แถมบึดจะมาแถมอยู่โล แมลงบึดก็จะมากั๋นแถมอยู่ ตังแม่บ้านเฮาก็ยังได้ทำกับข้าวกับป๋าเนาะ ไว้นะ ไว้ต้อนฮับ บางครั้งก็กั๋วมันวิดๆ ขาดๆ ก็เลยเฮาก็ทำกั๋นไว้เนาะ สแตนด์บายไว้หั้นนะ เปื้อว่าถ้ามันตังโรงตานมันหมดเนาะ เฮาก็จะมีสแตนด์บายไว้นะ เพราะฉะนั้น ต๋อนนี้เปิ้นก็ปิ๊กไปก่อนนะ บ้านใก้เรือนเคียงนี่เปิ้นก็ปิ๊กไปเหียก่อน ไปเปลี่ยนเสื้อผ้า ล้างหน้าล้างต๋า อาบน้ำอาบท่า หวีผมทาแป้ง เสร็จเรียบร้อยแล้วเปิ้นก็จะเข้ามาแหมกำนึ่งนะ เพราะฉะนั้นก็บรรดาคณะศรัทธาญาติโยมบ้านเฮา ก็จ้วยกั๋นผ่อจ้วยกั๋นกอยเนาะ ข้าวป๋าอาหารหยังต่างๆ ตี้เฮาจะได้ต้อนฮับแขกเนาะ วันนี้ก็ เมื่อคืนนี้ก็คงจะหลายอยู่นะ ก็คงจะหลายอยู่ เพราะว่าพิธีสำคัญเนาะ เนาะ โดยเฉพาะป้อแม่ปี้น้องคณะศรัทธาบ้านเฮา ผู้เฒ่าผู้แก่ อี่ป้ออี่แม่ตังหลายเนาะ อยู่ตังบ้านตังจอง กิ๋นข้าวน้ำจ้ำข้าวแลงกั๋นแล้ว ก็มาปะมาปบกั๋นตี้วัดวาอาราม เป๋นก๋านสมโภชคนตวยนะ สมโภชคนบ้านเฮาตวย สมโภชพระธาตุเจ้าตวยนั่น เอาพร้อมกั๋นเลยเนาะ ถ้าใผมาในวันนี้นะ ก็ปราศจากโรคภัยไข้เจ็บ เพราะว่าหายากนักนะ บ้านเฮาอาจจะสร้างพระธาตุได้ก็เตื้อเดียวเอี้ย องค์เดียวแต่เอี้ยเนาะ ต่อไปจะไปสร้างแถมก็คงจะบ่ได้แล้วนะ ก๋านสร้างพระวิหารยังมีโอกาสได้สร้างหลายครั้ง สร้างศาลาบาตร สร้างอุโบสถก็มีโอกาสสร้างได้หลายครั้งเนาะ แต่ว่าสร้างพระวิหารนี่ยากนักตี้เฮาจะสร้างพระธาตุเจ้าเนี่ย โอ้ ยาก กว่าเฮาจะสร้างมาแถมครั้งนึ่ง เพราะฉะนั้นก็ในเมื่อเถิงโอกาสวาระอันดี เฮาก็จะไปละนะ จะไปลืม จะไปเสียโอกาสอันดีอันนี้นะ เฮาก็หาโอกาสมาสมโภชตั๋วเองตวย สมโภชพระธาตุตวยนะ หื้อความสุขความสบายมันเกิดขึ้นกับเฮา พระธาตุองค์นี้จะอยู่เมินนานเต้าใด อายุของเฮาก็อาจจะอยู่สุขสบายไปเรื่อยๆ นะ จ๋นเสี้ยงอายุขัยนั่น เพราะฉะนั้นอายุขัยของพระธาตุอย่างน้อยต้องเป๋นปันปี๋ปู้นเนาะ เฮาก็ขอหื้ออยู่สัก 200 ปี๋ปอเนาะ เกิดแถมจาติแล้วมาปะกั๋นแถมนั่น ดู 200 ปี๋นี่ อยู่ได้อยู่ฮะ เนาะ เพราะฉะนั้นบรรดาคณะศรัทธาสาธุชน ป้อแม่ปี้น้อง สิบสาวเจ้าบ้านเนาะ ตลอดเถิงพุทธศาสนิกชนตังหลายนะ คืนนี้เฮายังมีงานอยู่เน่อ สำหรับจ้างฟ้อนอะหยังต่างๆ เมื่อคืนนี้เฮาก็จะมีก๋านฟ้อนสมโภชกั๋นแถมกำนึ่งนะ แม่จิรพันธ์ โนโมปอ คงจะปิ๊กเหียแล้ว ก้าแต่เจ้าปะกำเนาะ เปิ้นเอาของมาฝากเนี่ยเนาะ แหมบึดมาอยู่บ่ฮู้เนาะ แหมบึดก็อาจจะมาอยู่ ถ้าบ่มาก็ได้จะฝากคนไปหื้อนะ คณะศรัทธาญาติโยมตังหลายเนาะ เดินผ่านไปผ่านมา ก็วันนี้ก็อิดก็หิวมาปอสมควร จ้วยกั๋นเก็บเก้าอี้พ่องเน่อ จ้วยกั๋นเนาะ ใผว่าง ตี๋นว่าง มือว่างก็จ้วยกั๋นเก็บ จ้วยกั๋นเก็บเนี่ย คนละตั๋วสองตั๋วนะ เคลียร์จิตเคลียร์ใจ๋หื้อมันใสสะอาด เหมือนกับดวงของพระธาตุในวันนี้เนาะ เพราะฉะนั้นก็เจิญจวนเนาะ บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชน แดดร่มลมตกแล้วนะ ก็ถ้าอากาศก็เริ่มจะสบายมาเนาะ ก็จะทำหื้อเฮานี่อยู่ดีมีสุขต่อไปในวันตังหน้า สำหรับบรรดาคณะศรัทธาป้อแม่ปี้น้องผู้เฒ่าผู้แก่ ในช่วงนี้ก็ขอหื้อรักษาสุขภาพไว้หื้อดีเนาะ อากาศมันเปลี่ยนแปลงเนาะ บางทีสุขภาพเฮามันบ่แข็งแรง บ่สมบูรณ์เต้าตี้ควร ก๋านปรับเนื้อกับปรับตั๋ว ปรับอุณหภูมิในร่างก๋ายกับอากาศมากระทบภายนอก มันอาจจะบ่สมดุลกั๋นนะ ก็ทำหื้อเกิดเจ็บป่วยเมื่อยไข้ จะไปลืมกิ๋น จะไปลืมกิ๋นน้ำฮ้อนน้ำอุ่นเน่อแม่เน่อ อยู่เป๋นร่มโพธิ์ร่มไทรของลูกเต้าเหล่าหลานต่อไป ถ้าเฮาเจ็บออดๆ แอดๆ นี่ โอ้ แม่เหย มีเงินเป๋นร้อยล้านพันล้าน มันก็ตึงบ่สบายใจ๋เนาะ มันก็ตึงบ่ม่วนนะ อยู่อย่างใดก็ตึงบ่ม่วนเนาะ อยู่ปราสาทหอห้องมันก็ตึงบ่ม่วนนะ ถ้าหากว่าเฮาเจ็บเฮาป่วยเนาะ แต่ว่าถ้าเฮาปออยู่ดีสบาย แม้นว่าอยู่ในกระต๊อบก็ยังมีความสุขนะ เพราะฉะนั้น อโรคยาปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐของหมู่เฮาเนาะ เพราะฉะนั้นโรคภัยไข้เจ็บต่างๆ มันจะเกิดขึ้นก็เกิดขึ้นจากสุขภาพ แล้วก็ความต้านทานในร่างกายของเฮามันบ่สมบูรณ์นะ เพราะฉะนั้นก็จ้วยกั๋นฮักษาเนื้อฮักษาตั๋วนะ กิ๋นน้ำฮ้อนน้ำอุ่น จะไปกิ๋นน้ำเย็นเน่อแม่เน่อ น้ำเย็นนี่มันจะทำหื้อเลือดของเฮาเนี่ยในร่างกายมันบ่แล่นนะ ถ้ากิ๋นน้ำอุ่นนี่ โอ้ มันทำหื้อเลือดในร่างกายมันแล่นดอกนะ เพราะฉะนั้นก็บรรดาป้อแม่ปี้น้องคณะศรัทธาตี้ยังอยู่กั๋นตี้นี่เนาะ ก็จ้วยกั๋นเคลียร์พื้นที่กำเน่อ ป้อบ้านแม่บ้านถ้ายังบ่ปิ๊กเตื้อก็มาผ่อตังเพ่ เอาไม้กวาดหยังมากวาดเหียกำเนาะ เอาไม้กวาดมากวาดหื้อมันใสสะอาดแถมกำ แถมบึกก็ยังจะมีคนมากั๋นแถมอยู่นะ งานมันยังบ่เลิกเตื้อเนาะ งานยังจะมีแถมขั้นตอนก่อนนั่น เพราะฉะนั้นก็บรรดาคณะศรัทธาป้อแม่ปี้น้องญาติโยมตังหลายนะ ตี้อยู่ต่างบ้านต่างจองก็ดี ได้ยินเสียงก๋านถ่ายทอดในคราวครั้งนี้นะ กึ๊ดใจ๋ได้ไล่ใจ๋ตัน อยากจะอบรมสมโภชตั๋วเองหื้อมันมีสิริมงคล หื้อมันมีบารมี ก็ขอมาร่วมก๋านร่วมงานกั๋นในค่ำของคืนวันนี้เนาะ อันนี้ก็มีแม่สุรักษ์เนาะ แก้วประภา ร่วมทำบุญมา 100 บาท ก็ขออนุโมทนาเน่อ แม่สุรักษ์เนาะ ร่วมอนุโมทนาตวยนะ บุญใดกุศลใดตี้ต้านได้สร้างในโอกาสบัดนี้นะ ก็ขอบุญนั้นกุศลนั้น เจ้าอาวาสมีหยัง ในช่วงขั้นตอนนี้ก็ขอแจ้งกับคนหนุ่มคนก๋ำ เข้ามาจ้วยกั๋นจัดสถานตี้ตี้เฮาจะได้ทำพิธีสมโภชในค่ำคืนวันนี้ ก็ขอไปตังพระวิหารเนาะ เฮาจะได้จ้วยกั๋นขนโต๊ะหมู่ ละเอกละอ่อนเยาวชนเนาะ เข้าไปตี้วิหารไปจ้วยกั๋นขนโต๊ะหมู่ เฮาจะได้จัดแจงแต่งดาสถานตี้ตี้เฮาจะได้สมโภชในค่ำคืนนี้ แหมอย่างเฮาก็ได้เตรียมปูเสื่อ ปูหลัดอาสนะ บริเวณรอบพระธาตุจั๊นใน จะได้ทำพิธีในก๋านสมโภชในค่ำคืนนี้ตวย แล้วก็มีก๋านสวดเบิก แล้วก็ก๋านเตสน์น้ำเตสน์ธรรมในค่ำคืนวันนี้ ก็ขอแห่งคณะศรัทธาญาติโยมเฮาเนาะ ต้านตี้ว่างบ่ได้มีธุระมีหยังก็เอาแห่งฮ่วมบุญฮ่วมใจ๋กั๋นแหมครั้งนึ่งเนาะ ถือว่าเป๋นก๋านสมโภชพระธาตุเจดีย์เฮา หลังจากตี้ยกฉัตรขึ้นสู่ยอดพระธาตุเป๋นตี้เรียบร้อย ต๋อนนี้เฮาจะได้จัดเตรียมพิธี ขอเจิญจวน ขอแห่งคณะศรัทธาญาติโยมเฮาตวย คณะศรัทธาญาติโยม ตลอดเถิงคณะกรรมการวัด กรรมการหมู่บ้านเนาะ หรือใผตี้ว่างๆ มีบ่ามีแฮง ก็ไปผ่อไปกอยเนาะ ตี้ตังปะลำ เต็นท์ปะลำผามเปียงเนาะ ตี้เฮาจะได้จัดสถานที่ในก๋านทำพิธีในค่ำของคืนวันนี้นะ พระสงฆ์องค์ข้าเจ้าก็หลายรูปหลายองค์ปอสมควรเนาะ ตี้เฮาได้กราบอาราธนานิมนต์มาเป๋นปฏิฆาหก เป๋นผู้ตี้จะมาอบรมสมโภชยังพระธาตุของเฮาในค่ำของคืนวันนี้นะ คณะกรรมการของเฮาก็จะไปฟั่งปิ๊กฟั่งปอกกั๋นเตื้อเนาะ เดี๋ยวนี้ก็ไปฟังต้านพระครู อภิวัฒน์นะ หรือว่าพระครูของเฮาเนาะ เปิ้นได้ชี้แจง เปิ้นจะได้ชี้แจงแถลงไขว่า เปิ้นจะเยียะอย่างใด เปิ้นจะตั้งตี้ไหน ก็ไปท่องไปถามเปิ้นเนาะ คนโบราณเปิ้นว่า บ่ฮู้หื้อถาม บ่งามหื้อแต่งนะ เพราะฉะนั้นถ้าเฮาบ่ฮู้แล้วเฮาดักจื้อเก้ออยู่บ่ดายก็ อย่างว่านะเนาะ มันก็ตึงบ่ฮู้ต่อไปอะ บ่ฮู้ตลอด เพราะฉะนั้นบ่ฮู้ก็หื้อถามเนาะ ถามผู้ตี้ฮู้นะ เพราะฉะนั้นก็บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชนตังหลาย เมื่อคืนวันนี้ก็จะมีก๋านอบรมสมโภชพระธาตุเจ้า เจดีย์สเวดากองนะ เปื้อจะหื้อองค์พระธาตุศักดิ์สิทธิ์ขึ้นแถมนะ เพิ่มปารมี หื้อพระธาตุเจ้าได้สูงส่งยิ่งขึ้นเนาะ เป๋นตี้น่ากราบ น่าสักการะ น่าปู๋จานะ เพราะฉะนั้นสิ่งศักดิ์สิทธิ์ตังหลายตี้มันจะเกิดขึ้นได้ ก็เพราะแรงจิตแรงใจ๋ แรงศรัทธาของป้อแม่ปี้น้องนะ ได้หล่อหลอมจิตใจ๋เข้าไปสู่ในพระธาตุนะ จะทำหื้อพระธาตุนี่สูงส่งยิ่งขึ้น ก็โดยเฉพาะพระธาตุเจ้าเนาะ ชเวดากองนี่ก็เป๋นพระธาตุประจ๋ำปี๋เกิด ปี๋ม้านะ ถ้าใผมีโอกาสได้ไปไหว้พระธาตุเมืองพม่าเนาะ ตั๋วจริงก็มาไหว้ตี้นี่ก็ได้นะ ก็เหมือนกั๋นเนาะ บรรจุพระธาตุเหมือนกั๋นแล้ว ศักดิ์สิทธิ์เหมือนกั๋นแล้วเนาะ เพราะฉะนั้นก็บรรดาป้อแม่ปี้น้อง คณะศรัทธา คณะกรรมการทุกหัวหมวด ทุกหมวด ทุกหมู่ จ้วยกั๋นผ่อ จ้วยกั๋นกอยเน่อ จะไปละไปขว้างกั๋นนะ เนาะ งานในเมื่อมันสำเร็จไปหนึ่งขั้นต๋อนแล้ว ก็สบายอกสบายใจ๋ โล่งอกโล่งใจ๋กั๋นไปขั้นต๋อนนึ่ง ขั้นต๋อนต่อไปก็อาจจะน้อยละนะ เหลือแถม 10% กรรมการบอกเหลือแถม 10% เนาะ ก็จะสำเร็จลุล่วงแล้ว เสร็จครั้งนี้ก็กำนั้นก็เตอันเนาะ แป๋งนี่มันยากนะ เวลาเตนี่มันง่ายเนาะ แป๋งมันยาก เตมันง่าย เตนี่ลุบลุบลุบ กำเดียวก็เสร็จอะเนาะ แต่ต๋อนแป๋งนี่ โอ้ เล็งซ้ายแลขวา เล็งซ้ายแลขวา อยู่หั้นน่ะนะ งามบ่งาม งามบ่งาม ดีบ่ดี อย่างใด มันก็ต้อง โอ้ มันยากเนาะ เพราะฉะนั้น บรรดาป้อแม่ปี้น้องคณะศรัทธาสาธุชนตังหลาย ต๋อนนี้ก็สถานีวิทยุวัดฝายหินก็ก่ำลังถ่ายทอดนะ ถ่ายทอดออกอากาศไปตางเจียงใหม่ เจียงฮาย แป้ น่านปู๊นน่ะนะ บรรดาคณะศรัทธาญาติโยมก็ ถ้าฮับฟังอะหยังกั๋นเป๋นตี้เรียบร้อย เมื่อคืนนี้เฮาก็จะมีก๋านถ่ายทอดสดอยู่ภาคสนามนะ ก็อยู่บ้าน อยู่ก๋วงอยู่ไก๋มาบ่ได้ คนไข้ติดเตียงเนาะ มาบ่ได้ก็อยู่ตังบ้านตังจอง อนุโมทนาสาธุเอา ต๋ามตี้เฮาได้ยินได้ฟังในวิทยุ มันก็ได้บุญอยู่นะ ก็ได้อานิสงส์ ผละอานิสงส์ ต๋ามตี้เฮาได้ตั้งจิตเจตนาเจตจำนงเอาไว้เนาะ เพราะฉะนั้นก็ใผตี้มาบ่ได้ก็อยู่ตังบ้านตังจองก็อนุโมทนาสาธุเอาเนาะ แล้วแต่ความสะดวกสบายเนาะ ถ้าใผมาได้ก็ยิ่งดีนะ มาได้ก็ยิ่งดีเนาะ เพราะว่าเฮาได้มาฮู้มาหัน ได้มาสัมผัสด้วยตั๋วของเฮาเองนะ อย่างตะเจ๊านี่ โอ้ ผ่อขบวน ตะวานี่เฮาฝึกกั๋นนี่ มันเหมือนจับปูใส่กระด้งนะ พอเป๋นตี้แต๊มาก็ โอ้ เข้าท่าเนาะ เอากั๋นเป๋นกั๋นแต๊ๆ ตะเจ๊านี่เนาะ โอ้ บางคนนี่ เฮาฝึกหัดนี่ เปิ้นบ่ใค่ตั้งใจ๋เต้าใดหรอก เปิ้นก็บอกว่า เออ เปิ้นฮู้แล้ว อีกอะ เวลามาทำจริงแล้ว โอ้ เป๋นอันว่าเพียบพร้อมนะ เพราะแต่ละคนต่างก็เข้าใจ๋ เข้าจิตเข้าใจ๋ เพราะงานเฮามันจะมีครั้งนี้ครั้งเดียวเนาะ ผ่านมาสองสามงานแล้วนั่น เพราะฉะนั้นก็ขอขอบคุณขอบใจ๋กับคณะจ้างฟ้อนทุกคณะ ตลอดเถิงป้อบ้านแม่บ้านบ้านเฮา ตลอดเถิงอุบาสกอุบาสิกาตังหลาย ตี้มีส่วนร่วมในก๋านจัดก๋านจัดงานในคราวครั้งนี้ หื้อมันสำเร็จลุล่วงไปประมาณ 90 เปอร์เซ็นต์เนาะ เหลือแถม 10 เปอร์เซ็นต์ คืองานอบรมสมโภชนะ เพราะฉะนั้นถ้าเฮาบ่สมโภช มันก็ มันดูกะไรอยู่เนาะ มันตึงขำอกขำใจ๋อยู่หั้นน่ะนะ เพราะฉะนั้นก็เอาไปเนาะ เอาไปเลย สำหรับคณะศรัทธาสาธุชนญาติโยมตังหลายเนาะ ช่วงนี้ก็เป๋นหน้าก๋านหน้างานก็อย่างว่านะเนาะ หน้าข้าวหน้าน้ำ เกี่ยวข้าวเกี่ยวน้ำกั๋น โอ้ บางคนก็อยากหื้อมาตึกอะ อี้นะ แต่โอ้ ติดเกี่ยวข้าวแถมแล้ว นั่น มันเถิงฤดูก๋าลพอดีโล เดือน 4 เข้ามาละ ก็เดี๋ยวก็จะเหลือแถมบ่กี่วันก็จะตานข้าวใหม่กั๋นแถมแล้วแฮะ เนาะ เพราะฉะนั้นก็ เฮาก็ปี๋นี้เฮาก็จะได้ตานข้าวใหม่กั๋น โอ้ บ่าเดี่ยวนี้ข้าวใหม่มันกิ๋นตลอด ตลอดปี๋ตลอดแล้งเนาะ เพราะเยียะนาบ่าเดี่ยวบ่ใจ้เหมือนปี๋นึ่งเยียะเตื้อเหมือนสมัยก่อน บ่าเดี่ยวบางนาบางตี้บางแห่งเยียะปี๋นึ่ง ปี๋ตกปี๋แตะ ออกตกออกแตนน่ะนะ ออกแตน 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 โอ้ ป้อมมีฤดูก๋าลเนาะ ฤดูก๋าลเก็บเกี่ยว เก็บเกี่ยวเสร็จก็ไถแหมเมาะ ไถเสร็จเรียบร้อย ปลูกแหมเมาะนั่น เพราะฉะนั้นก็บ่าเดี่ยวมันบ่มีเป๋นฤดูก๋าล บางวัด บางบ้านบางจองก็เยียะกั๋น เยียะไฮ่เยียะนากั๋นเป๋นสองสามครั้งนะ เพราะฉะนั้นก็ยุคสมัยบ่าเดี่ยวเนาะ ถ้าเฮาเยียะจ๊ามันก็บ่ตันกิ๋น ปี๋ไหนเยียะเหียเตื้อมันตึงบ่ตันกิ๋นแล้วนะ เพราะว่าคนบ่าเดี่ยวนี้มันต้องปากกัดตี๋นถีบเนาะ เถิงจะอยู่ดีกิ๋นดีนะ เพราะฉะนั้นก็ถ้าเฮาบ่มี เฮาบ่เยียะอย่างอี้เนาะ เถิงแม้นว่าเฮาจะร่ำรวยขนาดไหนนะ คนเฮาแต่ก่อนนี่เปิ้นบอกว่า บ่ร่ำบ่รวยก็ขอมีข้าวกิ๋นอย่างเดียวนะ ขอหื้อมีข้าวเลยนะ อาหารก๋านกิ๋นนี่ปอจะเซาะหาได้เนาะ หากิ๋นกั๋นได้นะ ผักไม้ไส้เครือ ปูป๋ากุ้งนิ่วนะ อยู่ในห้วยในฮ่อง อยู่ในต้งในนา ก็ปอจะหากิ๋นกั๋นได้นะ ถ้าบ่มีข้าวเนี่ย โอ้ มันตึงตุ๊กข์เนาะ เปิ้นว่าคนตุ๊กข์บ่มีข้าว คนตุ๊กข์บ่มีข้าว บ่มีเหล้า บ่มีหลองนั่น ก็ขอนิมนต์ท่านอาจารย์ต่อสักหน่อย ก็เดี๋ยวผม ก็เดี๋ยว ก็อาจารย์เปิ้นขอเวลาเนาะ ตุ๊ลุงยองขอเวลาสักเกิ่งชั่วโมง โอ้โห ตุ๊ลุงแก้วก็จ๋ำเป๋นต้องอู้ไปเรื่อยๆ เนาะ ใผมีอะหยังจะหื้อประกาศ จะหื้อโฆษณาก็บอกได้เนาะ โอ้ ตะเจ้า แม่ออกตังเมืองฝางเนาะ แม่หยังก็นะ จ๋ำจื้อเปิ้นบ่ค่อยได้แล้วนะ แม่หยังก็เนี่ย พระเดชพระคุณต้านเจ้าคณะอำเภอฝางนะ เปิ้นก็ได้ฝากส้มสายน้ำผึ้งเนาะ ส้มสายน้ำผึ้งสดๆ ร้อนๆ นะ จากไร่ของอี่แม่เนาะ โดยตรงเลยนะ มาไว้หื้อนี่ ไว้หื้อตุ๊ลุงดอยหนึ่งลัง ถวายตุ๊ลุงดอยหนึ่งลัง ถวายท่านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอ เวียงป่าเป้าหนึ่งลัง ถวายตุ๊ลุงยองหนึ่งลังนะ อันนี้เปิ้นก็ถวายมาไว้นี่เนาะ ก็สำหรับวัดห้างต่ำยังบ่ได้เอาไปกำเตื้อ ก็ยังอยู่นี่อยู่ ตุ๊ลุงยองก็จะปิ๊กวันพูก ก็จะเอาไป อีหลอนะ ท่านพระเดชพระคุณท่าน ท่านพระครูด็อกเตอร์นะ เจ้าคณะอำเภอฝางตี้ได้ฝากไว้หื้อเนาะ สำหรับตุ๊ลุงดอย เอาฝากเปิ้นไปแล้วเนาะ เอาปิ๊กแล้วนะ เหลือนี่สองลัง สองลังนี่ก็แถมบึด ท่านพระเดชพระคุณท่านเจ้าคณะอำเภอก็คงจะเข้ามาอยู่ ถ้าเข้ามาแล้วก็จะถวายเปิ้นเนาะ เจ้าก็เรียนหื้อเปิ้นฮู้กำแล้วว่า แม่จงดีเปิ้นฝากส้มไว้หั้น หื้อบึดหื้อขะโยมไปเอากำเนาะ โอ้ มัน พอดีเลิกก๋านเลิกงานมันสูญสารอุนอันเนาะ สูญสารอุนอันกั๋น โอ้ ต่างคนต่างลุก ต่างคนต่างไป ก็ถ้าจะลืมไปเหียเนาะ บ่เป๋นหยังอะ บึดเปิ้นคงจะมาอยู่ เพราะว่าจะได้มานั่งปลกองค์พระธาตุเนาะ วันนี้จะมีก๋านนั่งปลก สวดพุทธมนต์ อบรมสมโภช มีธรรมเตสนานะ หลายอย่างหลายอัน เมื่อค่ำของคืนวันนี้เนาะ เพราะฉะนั้นอันใดตี้มันขาดตกบกพร่องไป ก็จ้วยกั๋นผ่อจ้วยกั๋นกอยเนาะ ป้อบ้านแม่บ้านบ้านเฮาเนาะ อะหยังตี้มันสมควรตี้จะได้ทำ ตี้จะได้เยียะ ก็ทำไป บ่ต้องไปมึ่งไปกองใผอะนะ เฮาฮู้เฮาก็ทำไปเนาะ งานใหญ่ก็จะก๋ายเป๋นงานเล็ก งานน้อยก็จะก๋ายเป๋นงานเล็กนะ งานเล็กก็ก๋ายเป๋นงานบ่จิ๋วหลิวไปเลยนั่น เพราะฉะนั้นก็จ้วยกั๋นเนาะ จ้วยกั๋นผ่อ จ้วยกั๋นกอย จ้วยกั๋นอู้ จ้วยกั๋นจ๋า ปรึกษาหารือกั๋นนะ เพราะว่าเป๋นงานขั้นต๋อนสุดท้ายแล้วเนาะ ขั้นต๋อนสุดท้ายก็คือก๋านสมโภช เมื่อคืนนี้ก็จะมีก๋านกวนข้าวทิพย์อยู่เนาะ กวนข้าวทิพย์เนาะ ป้อบ้านแม่บ้าน ตลอดเถิงคณะศรัทธาบ้านเฮา ใผมีงา ใผมีถั่ว ใผมีข้าว มีน้ำเผิ้งน้ำอ้อย ก็เอามารวมกั๋นเนาะ เอามาฮอมกั๋น เฮาจะได้กวนข้าวทิพย์กั๋นในค่ำของคืนวันนี้ เปื้อถวายเป๋นพุทธปูจาแก่องค์สมเด็จพระสัมมาสัมพุทธเจ้า มันเป๋นจารีตฮีตฮอยประเพณีของบ้านเฮาเนาะ เวลามีก๋านอบรมสมโภชจะต้องมีข้าวทิพย์ เปื้อถวายแก่ประธาน นั่นก็คือองค์สมเด็จพระสัมมาสัมพุทธเจ้านะ เพราะฉะนั้นก่อนในค่ำของคืนวันนี้ก็ใผตี้มีหน้าตี้ในก๋านกวนข้าวทิพย์ กวนข้าวทิพย์ก็เตรียมตั๋วไว้เนาะ เตรียมตั๋วเอาไว้นะ แต่งเนื้อแต่งตั๋วหื้อมันเหมือนนางฟ้านะ เปิ้นว่านางฟ้าไอ้หลอกกวนข้าวทิพย์นี่นะ เพราะฉะนั้นบ่ใจ้คนธรรมดานะ ต้องเป๋นนางฟ้าก่อนเนาะนะ กวนข้าวทิพย์เนาะ เพราะฉะนั้นก็เตรียมเนื้อเตรียมตั๋วไว้เนาะ ตี้เปิ้นได้วางตั๋วเอาไว้ ได้กำหนดกฎเกณฑ์เอาไว้เนาะ ใผตี้จะมีหน้าตี้ในก๋านกวนข้าวทิพย์ในค่ำของคืนวันนี้ ก็เรียนเจิญได้เนาะ บรรดาป้อแม่ปี้น้องคณะศรัทธาตังหลาย ใผมีข้าวมีอะหยังก็เอามาเปาะมาฮอมกั๋นตี้วัดวาอารามตี้นี่ เปิ้นว่าข้าวทิพย์นี่เป๋นข้าวตี้ประเสริฐหรอ ใผได้กิ๋นแล้วจะทำหื้อสุขภาพร่างก๋ายอุดมสมบูรณ์นะ ปราศจากโรคภัยไข้เจ็บ ตลอดเถิงถ้าใผได้กิ๋นแล้ว เปิ้นไปหื้อละอ่อนขี้ไห้หรอ เปิ้นว่านะ ละอ่อนไห้เมื่อค่ำเมื่อคืน ละอ่อนขี้ไห้เนี่ย ลองเอาข้าวทิพย์ไปหื้อกิ๋นนะ มันเถิง โอ้ หยุดเนาะ บ่เป๋นคนขี้ไห้ขี้อ่อนอะหยังแล้วนะ เพ เพราะฉะนั้นอย่างใดก็แล้วแต่ ค่ำของคืนวันนี้จะมีก๋านกวนข้าวติ๊บ ก็ขอเรียนเจิญเนาะ คณะศรัทธาบ้านเฮา ป้ออุ๊ยแม่อุ๊ย ตลอดเถิงคณะศรัทธาตังหลายเนาะ บ้านใก้เรือนเคียง ได้ยินเสียงนี้แล้ว อยากจะฮ้ายจะฮอม เอางาก็ได้เนาะ น้ำเผิ้งก็ได้ งาก็ดีนะ ถั่วก็ดี มันจะต้องมาเปาะมาฮอมกั๋นนะ เถิงจะกวนได้ กวนข้าวติ๊บได้เนาะ เพราะฉะนั้นก็เจิญเนาะ ใผตี้มีของเหล่านี้ไว้ในบ้านในจอง เอาไว้ก็ไว้บ่ดายเนาะ ก็เอามาเปาะมาฮอมกั๋นคนละเล็กคนละน้อย มากวนข้าวติ๊บ มากลข้าวติ๊บกั๋นเนาะ สมัยก่อนนี่เปิ้นกลข้าวปาด บางคนบ่ฮู้จักข้าวปาด ละอ่อนนี่ซ้ำฮ้าย ละอ่อนบ่าเดี่ยวนี่บ่ฮู้จักอะ ขนมปาดนี่นะ โอ้ อย่างใดนะขนมปาด สมัยบ่าเดี่ยวนี่บ่มีแล้วเนาะ เอาไปยื่นหื้อละอ่อน โอ้ มันตึงลุกลี้หัวมนแกวดอะ ขนมปาดนี่นะ ขนมปาด ขนมจั้นนี่ มันตึงบ่กิ๋นติ๊กอ่อนบ่าเดี่ยวเนาะ โอ้ มันบ่ฮู้จัก ขนมจ๊อก ข้าวต้มอย่างนี้นะ มันตึงบ่กิ๋น มันไปกิ๋นของตี้เปิ้นผลิตออกมาจากบริษัทปู้น นั่น มีก๋า มียี่ห้อนะ ขนมจ๊อกเฮามันมียี่ห้อลูก มันบ่มีอะหยัง บ่มีก๋า บ่มีหยังติด มันตึงบ่กิ๋นกำแล้วนะ เพราะฉะนั้นก็ ละเอกละอ่อนบ่าเดี่ยวก็ต้องหันใจ๋เขาเนาะ เขาอยู่ยุคใดสมัยไหน เขาตวยยุคตวยสมัย เฮาก็น่าหันใจ๋เขานะ เพราะเขาเกิดมาตันยุคตันสมัย เป๋นสมัยเทคโนโลยีตี้วิวัฒนาการอะหยังต่างๆ มันก้าวหน้าไปหมดแล้ว บางคนก็ฮู้ยิ่งกว่าเฮาก็นะ เพราะโตๆๆ บ่าเดี่ยวนี้ โทรศัพท์ก็ดี เครื่องคอมพิวเตอร์ก็ดี โอ้ ละอ่อน 3-4 ขวบนี่นะ โอ้ ปอเล่นเกมได้แล้วลูก ปอเล่นเกมได้แล้ว ละอ่อน 3-4 ขวบเนาะ โอ้ ถ้าเป๋นละอ่อนอย่างเฮาแต่ก่อนเนี่ย บ้านเปิ้นยังบ่หื้อไป แถมว่าออกไปนอกบ้านยังบ่ใค่หื้อออกเนาะ บ้านศพบ้านซากนี่เปิ้นตึงบ่หื้อไปโลด ละอ่อนสมัยก่อนนะ มาสมัยบ่าเดี่ยวนี้ โอ้ ในสุสานป่าจ๊าเดือดกั๋นเซ้าเซ้า ละอ่อนทั้งนั้นนะ เพราะฉะนั้นก็ยุคสมัย แต่ก่อนมันมีไฟฟ้าเนาะ มีบ้านศพตี้ไหนสักหลังนึ่ง โอ้ มันว้าเหว่อ้างว้าง เย็นไปทั่วหมู่บ้านนะ ถ้าบ้านไหนมีบ้านศพ มันดูว่า มันเหมือนดูว่า ผ่อไปตางใดมันก็มืดมิดมืดมัวหมดนะ เพราะสมัยก่อนมันมีไฟฟ้าเนาะ สมัยบ่าเดี่ยวนี้ โอ้ ผีมันกั๋วไฟฟ้า ผีมันกั๋วไฟฟ้าหมดอะนะ เพราะฉะนั้นก็มันบ่สามารถตี้จะอยู่สู้ไฟได้เนาะ มันก็หนีเข้าป่าเข้าดงไปอยู่ตี้อื่นตี้ไก๋นั่น เพราะฉะนั้นบ่าเดี่ยวผีหลอกละอ่อนเขาบ่ฮู้อะ ผีหลอกอย่างใด กั๋วผีอย่างใด เพราะสมัยก่อนนี่ป้อแม่เฮาเปิ้นตึงหลอกเฮาก่อนแล้วโล เปิ้นตึงหลอกเฮาก่อนนะ เออ จะไปๆ เน่อ ระวังผีหลอกเน่อ นี่นะ เปิ้นฝังหัวมาตั้งแต่น้อยเนาะ เฮาก็กั๋วแต๊นะ ต๋ามกำอู้กำจ๋าของเปิ้นนะเนาะ เถิดไปเน่อ ผีหลอกนะ นี่นะ ละอ่อนไห้ก็ระวังเน่อ ตกโตกิ๋นตับนะ นั่น มันเป๋นก๋านจุละอ่อนเนาะ จ๋นละอ่อนนี่ โอ้ กั๋วแต๊ละ กั๋วแต๊เนาะ ละอ่อนสมัยเก่านะ กั๋วแต๊ รุ่นเฮานี่ เฮาก็กั๋วผีมาตั้งแต่เต้าบ่าเดี่ยวดู ไปนอนตี้ไหน นอนคนเดียวบ่ใค่ได้นะ เดี๋ยวนี้นะ กั๋วผีนะ เออ มันตึงกั๋วแต๊ห่อ มันฝังจิตฝังใจ๋มาตั้งแต่เป๋นละอ่อนเนาะ ป้อแม่เฮาเปิ้นหลอกมาอย่างอั้นเนาะ เปิ้นหลอกเฮานะ ทั้งๆ ตี้เฮาก็ฮู้ว่าเปิ้นหลอก แต่ก็เต๋มใจ๋หื้อเปิ้นหลอกนะ เพราะฉะนั้นก็ มันเป๋นธรรมดาเนาะ ละอ่อน ก๋านฝึกละอ่อนนี่เปิ้นว่าฝึกเมื่อน้อยๆ ฝึกคนเนี่ยนะ ฝึกเมื่อน้อยๆ มันจะมีความจดจ๋ำเหมือนกับเครื่องคอมพิวเตอร์เนี่ย เครื่องคอมพิวเตอร์ใหม่ๆ นี่ โอ้ มันบันทึกความจ๋ำของมันนี่นักนะ เพราะฉะนั้นถ้ามันสมองมันแก่เข้ามาติ๊กๆ แล้ว ความจ๋ำอะหยังต่างๆ เมมต่างๆ มันก็จะเก่าลงไป รุ่นไป บางทีไอ้เนี่ย เมมบ่ติดก็มีนะ เพราะมันอย่างว่าเนาะ มันเก่าแก่แล้ว สมองมันตึงไป เฮากึ๊ดสมัยเฮาเปรียบเทียบตั๋วเองเนาะ เฮาอายุ 24 25 นี่นะ โอ้ มันกึ๊ดอะหยัง มันหยังมาปุ๊ดปั๊ด ปุ๊ดปั๊ด ปุ๊ดปั๊ด กึ๊ดอะหยังก็ออกเนาะ กึ๊ดออก กึ๊ดอย่างอั้นไปอย่างอั้น โอ้ บ่าเดี่ยวนี่ ตั้งแต่อายุ 50 60 ขึ้นมานี่ กึ๊ดอะหยังมันวนอยู่ในอ่างน้ำอะเนาะ วนไปเวียนมา วนไปเวียนมา นะ เพราะฉะนั้นก็มันเป๋นไปต๋ามยุคต๋ามวัย คนเฮาจะบ่ต้องไปกึ๊ดมันนะ นะ มันเป๋นเรื่องของสังขารเนาะ เฮาอายุปูนนี้ เฮาก็บ่ต้องไปกึ๊ดอะหยังตี้มันจะร่ำจะรวยทำเมาะเนาะ ก็อยู่กับลูกกับเต้า อยู่หื้อลูกเต้าเหล่าหลานได้กราบได้ไหว้ก็ปอละก้าเนาะ คนเฮานะ ถ้าเฮาไปโลภโมโทสันแถม โอ้ สร้างความตุ๊กข์หื้อกับตั๋วเอง บางคนก็สร้างความ เอาตุ๊กข์คนอื่นมาใส่ตั๋วนะ หันเปิ้นตกตุ๊กข์ได้ยาก ก็ไปตุ๊กข์ตวยเปิ้นนะ หันเปิ้นเจ็บเปิ้นป่วย ก็ไปตุ๊กข์ตวยเปิ้น เพราะฉะนั้นถ้าเฮาบ่เยียะอย่างใด เฮาบ่หื้อตุ๊กข์ตวยเปิ้น เฮาก็ต้องกึ๊ดว่า เออ สิ่งเหล่านี้มันเป๋นเรื่องธรรมดาของโลกเนาะ เกิดแก่เจ็บต๋ายเป๋นเรื่องธรรมดา เพราะฉะนั้นเฮาบ่ต้องเก็บเอาเรื่องของเปิ้นมากึ๊ดหื้อเป๋นตุ๊กข์กับตั๋วเองนะ อันนี้เปิ้นเรียกว่าสร้างความตุ๊กข์ เอาตุ๊กข์คนอื่นมาเป๋นตุ๊กข์ของตั๋วอี้ลอนะ เพราะฉะนั้นก็บรรดาป้อแม่ปี้น้อง คณะศรัทธาญาติโยมตังหลายเนาะ ตี้ก่ำลังฮับฟังรายก๋านอยู่ในขณะนี้ แถมสักกำก็จะเป๋นรายก๋านของตุ๊ลุงยอง เปิ้นจะได้มาดำเนินรายก๋านต่อเนาะ เปลี่ยนกั๋น ผลัดเปลี่ยนกั๋นไปมาเอี้ย พูกเมื่อเจ๊าก็ ตุ๊ลุงยองก็ต่างคนต่างไปอะเนาะ กับตุ๊ลุงแก้วเนาะ ตุ๊ลุงยองก็จะไปตางใต้ปู้นน่ะ ตุ๊ลุงแก้วก็จะไปตางเหนือปู้นน่ะนะ บินหลังต่ำกั๋นแล้วกั๋นนั้นนะ จะปะกั๋นแถมกำก็ปู้นน่ะเนาะ งานไหนบ่ฮู้อะ จะปะกั๋นแถมกำก็วันตี้ 11 วัดปากตางเจริญปู้นน่ะเนาะ เพราะว่าวัดปากตางเจริญเปิ้นมีก๋านยกฉัตรเหมือนกั๋นนะ แต่บ่ใจ้ยกฉัตรพระธาตุเนาะ เป๋นยกฉัตรศาลา เปิ้นเรียกว่าศาลาบาตรเนาะ ยกฉัตรศาลาบาตร ท่านพระครูอภิวัฒน์ วัฒนวิกรม เปิ้นก่ำลังสร้างศาลาบาตรไว้เป๋นตี้พักพิง เวลาคณะศรัทธาญาติโยมไปแอ่วหาเนาะ เวลามีก๋านมีงาน คณะศรัทธาญาติโยมก็จะไปกั๋น ศาลาอะหยังต่างๆ มันบ่ปอเนาะ มันบ่เพียงพอ เพราะฉะนั้นก็คณะศรัทธาสาธุชนตังหลายก็เลยมาร่วมใจ๋กั๋นนะ สร้างศาลาขึ้นมาเพิ่มเติมนะ เพราะฉะนั้นก็วันตี้ 11 ธันวาคม พุทธศักราช 2563 ปะกั๋นตี้วัดปากตางเจริญเนาะ ปะกั๋นเนาะ คณะศรัทธาญาติโยมตังหลาย ตี้ฮับฟังยังรายก๋านนี่ คลื่นสีขาวเนาะ โอ้ บ่าเดี่ยวนี้ก๋านงานมันนักเนาะ ก็อี่ป้ออี่แม่ก็เก็บเกี่ยวเอาติ๊กๆ กุศลผลบุญตังหลายเนาะ ในเมื่อเฮามีโอกาส ในเมื่อเฮาลุกได้ไปได้ ก็จะไปลืมไปเลยนะ ถ้าเถิงเวลาตี้เฮาลุกบ่ได้ไปบ่ได้แล้ว ใจ๋นี่มันเถิง แต่ร่างก๋ายมันบ่อำนวยแล้ว เฮาจะเสียใจ๋นะ เมื่อมีโอกาส เมื่อมีเวลาไปเลยนะ หันบ้านหันเมือง บ่ใจ้ได้เตียวเหมือนสมัยก่อนเนาะ สมัยบ่าเดี่ยวนี้มันก็ใจ๊รถใจ๊ลานะ พักเข้าตอนเดียวบ่เถิงได้ 2 ชั่วโมงก็เถิงแล้ว นั่น นั่งรถ 2 ชั่วโมงเนาะ จากบ้านเฮานี่ไปดอยหล่อ เพราะฉะนั้นก็บรรดาคณะศรัทธาญาติโยมตังหลาย ไปกั๋นนักๆ ไปกั๋นหลายๆ เนาะ เพราะว่าเป๋นงานตี้ก๋านยกฉัตรเนาะ ยกฉัตรศาลา ซึ่งเป๋นสาธารณประโยชน์ สาธารณประโยชน์กับหมู่เฮานะ คณะศรัทธาใผได้ไปสร้างก็จะได้ไปนอนหั้นน่ะนะ เนาะ วันหน้าวันต๋ามีก๋านมีงาน เฮาก็ไปนอนกั๋นตี้หั้นเนาะ อ่ะ ขอนิมนต์ นิมนต์อาจ๋ารย์ต่อสักหน่อยเนาะ อันนี้กุญแจรถเครื่องใผบ่ฮู้เน่อ ตกอยู่นี่เนาะ เปิ้นเก็บมาแต่เจ๊าแล้ว ใผเข้าบ้านบ่ได้ก็มาผ่อกุญแจตี้นี่เนาะ ก็เดี๋ยวก็ขอนิมนต์ตุ๊ลุงยองดำเนินรายการต่อเนาะ ขอบคุณตังตุ๊ลุงแก้วเน่อ โต้ นี่แบ่งเบาภาระกั๋นแต๊ๆ ถ้ามีตุ๊ลุงแก้วนี่ ตุ๊ลุงยองนี่แย่เลยอะ จะหมดเฝ้า ก็ขอบคุณเน่อ เนี่ยต้องจ้วยกั๋นบริหารเวลาเนาะ อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมก็ว่าจะไปหื้อเสียเวลา หื้อบริหารเวลา เพราะว่าตัง 104.50 เปิ้นก็ยังถ่ายทอดสถานีอยู่ ก็จะบริหารเวลาไปประมาณสักทุ่มเนี่ยโยม เปิ้นก็จะเริ่มในก๋านเจริญพระพุทธมนต์สวดมนต์ตั๋น รอสักกำนี้ก็ครูบาอาจ๋ารย์ก็จะได้เมตต๋าเดินตาง ต๋อนนี้ก็ก่ำลังเคลียร์พื้นที่ อยากจะหื้อหนุ่มๆ จ้วยกั๋นสนธิก๋ำลังกั๋นเน่อ สนธิก๋ำลังตี้ก่ำลัง ต๋อนนี้ก่ำลังโยกย้ายนั่งร้านเนาะ นั่งร้านไม้ซางกำสังกะเกือบแล้วแล้วลูกเนี่ย โอ้ เอากั๋นแต๊ ชุดขาวเฮาเอากั๋นแต๊ ระวังหัวเน่อ ระวังหัวพ่อง อย่าลืม อย่าประมาทสัมผัสที่หก อี่แม่จ้วยกั๋นได้ในแม่นี่ไก๋ๆ ตังบริเวณตังหน้าตี้ก็ โอ้ อี่แม่ก็บ่หนีห่างไปไหนเน่อ บ่ได้ไปตี้ไหน ตุ๊ลุงข้าวก็กิ๋นแล้ว ข้าวเปิ้นก็เลี้ยงเถิงสามคาบ ก็เดี๋ยวจะฟังเตสน์อยู่ เออ ดีแม่เนาะ อยู่ตวยกั๋นเป๋นกู้เป๋นกีมกั๋นกาเนาะ แล้วก็ตังลุ่มตังนอกนี้ก็ขอบคุณตังลูกเณรโดยได้เคลียร์พื้นที่ ได้เป๋นไม้กวาดกวาดกั๋นไป บ่าเดี่ยวนี้ 70 เปอร์เซ็นต์ ตุ๊ลุงแก้วว่า เหลือแหม 30 เปอร์เซ็นต์ ม่อมแจ้ในวันนี้ยอดปารมีโต้รุ่ง ซึ่งต๋อนนี้ตรวจตราความดูแลความเรียบร้อย ตังบนนั้นก็ตังปี้อ้ายต๋ายหัวเฮาเนาะ ตังป้อสลา เปิ้นก่ำลังโยกย้ายไม้ซางไม้ไผ่ ฮะ เออ โน้นกั๋นหลายอยู่กะ บ่ไปล้าหัวกั๋นกะ แม่น แม่น โอ้ กึ๊ดยำมาฮอดคนตะกี้เนี่ย บ่มีตี้ซอนตี๋นสุมา แล้วคนตะกี้ไปไหนหมดเลยเนี่ย เออ ห่างลึง ตุ๊ลุงทอนว่า ปุโต เอ๊ะ สักเดือนนี่หยอม ไอ้เดี๋ยวเปิ้นว่าน่ะ ฉะนั้นก็ศรัทธาญาติโยมเนี่ย งานลุล่วงไปด้วยดี อาศัยตุ๊ปี้เณรน้องเฮาเนี่ยดู จ้วยกั๋น ตุ๊ลุงทอนนี่เอาแผวยกแผวอันนี้บ่น่ะ ขันแก้วตังสาม แล้วก็เปิ้นหั้นเนาะ แต่ว่าราตรีนี้ยังยาวไก๋นะ เฮา ฮะ เออ ได้กะ ได้กะ รื้อเลยปี้ มีหยังละนะ เก็บเลย